책임입니다. 안녕하세요, 아이스마블입니다. 오늘은 저와 공 아이스마블 공님과 함께 할 건데요. 오늘은 태김님과 함께 놀이터에 철봉 뒤로 돌기 앞으로 돌기 여러 가지를 보여드릴 거예요. 근데요, 지금 친구랑 영상을 같이 찍고 있어서 소리가 들리는 건 좀 양해 부탁드릴게요. 그리고 태김님과 저랑 같이 한다는 사실 알고 계셨나요? 어떤 거요? 님 말고요. 아. 지금 여기 시청자들님한테 해주는 말입니다. 그럼 지금부터 시작해 보겠습니다. 일단은 좀 이따가 이곳에 태김님이 돌 겁니다. 이 철봉에. 저기 거예요. 우선 뒤로 돌기입니다. 하나, 둘, 셋. 네, 돌았어요. 앞으로 돌기. 셋. 네, 공개하지 않습니다. 네, 얼굴은 공개되지 않고요. 네, 제 친구는 앞으로 돌기와 뒤로 돌기를 한꺼번에 한다고 하네요. 자, 그럼 해볼까요? 1, 2, 3, let's go! 아주 유연하네요. 지금은 놀이터에서 찍고 실패했나요? 실패를 안 했다고 합니다. 이것으로 태김님과 함께 아이스마블님과 함께 한 철봉 돌기 이었습니다. 안녕.